వెల్కమ్ టు హేమాస్ ఫ్యాషన్ అండ్ కిచెన్. ఈరోజు వీడియో ఏంటంటే సంక్రాంతి సెలబ్రేషన్స్ మేము ఎలా చేసుకున్నాము, మా ఇంట్లో ఆ రోజు ఏమేమి చేసాము అవన్నీ ఉంటాయన్నమాట. సో నార్మల్గా అయితే లేవడం బద్ధకం, కానీ పండగ కాబట్టి లేవాల్సిందే కదా. సో 4కి లేసాను. 4:30కి ముగ్గులు స్టార్ట్ చేస్తే 6 కల్లా ఈ 4 ముగ్గులు వేసేసాను అనమాట. 4 ముగ్గులు ప్లస్ లాస్ట్లో విషెస్ రాశాను కదా, అవి చూసారు కదా. ఇక్కడ సంక్రాంతికి సంబంధించిన థీమ్ ముగ్గులు కూడా వేశాను. గాలిపటము, చెరగడలు, ఇంకా పాలు పొంగించడం, పశువులను పూజించడం, అవన్నీ ఇక్కడ థీమ్ లాగా వేశాను అన్నమాట. సో ఇలా వేసిన తర్వాత మా పెద్దమ్మ వాళ్ళ ఇంటికి వెళ్ళి అక్కడ కూడా ముగ్గు వేసి వచ్చాను అనమాట. వేసి వచ్చేసరికి వెలుతురు ఇంతగా వచ్చేసింది చూడండి. సో తర్వాత ఈ ముగ్గుకి రంగులు వేసాను. మిగతా ముగ్గులకు కూడా వేద్దాం అనుకున్నాను, కానీ అప్పటికే నా కాళ్ళు నొప్పులు వచ్చేసాయి అనమాట. అందుకనే చూసారా, పీట వేసుకొని రంగులు వేస్తున్నాను. సో దీనికి రంగులు వేసేసి ఇంకా ఇంట్లోకి వెళ్ళిపోయాము. టైం కూడా 8:30 అయింది. అందుకని ఇంకా స్టాప్ చేస్తే బెటర్ అని మిగతా ముగ్గులను అలాగే వదిలేసాను అనమాట. సో ఈసారి ఎందుకో తెలుగులో విషెస్ రాయాలనిపించింది. సంక్రాంతి శుభాకాంక్షలు అని రాశాను, కానీ చిన్నపిల్లలు రాసినట్టుగా వచ్చింది, నీట్గా రాలేదు. తెలుగులో రాయడం కొంచెం కష్టమే అయింది. సో తర్వాత గొబ్బెమ్మలు చేయాలి. ఇలాగా ఆవు పేడతో ఇలా గౌరమ్మల్లాగా చేయాలి. వీటిపైన పిండి కూర, గరక పెడతారు. సో ముగ్గులు వేసిన తర్వాత అన్నిటిని ఒకసారి చూపిస్తున్నాను చూడండి. మిగతా ముగ్గులు కూడా చాలా బాగా వచ్చాయి. వీటికి కూడా కలర్స్ వేస్తే చాలా బాగుండేది, కానీ టైం సరిపోదు కదా ఇన్ని ముగ్గులు కలర్స్ వేయాలంటే. సో ఇవన్నమాట ముగ్గులు. మీకు ఏ ముగ్గు నచ్చిందో తప్పకుండా కమెంట్ చేయండి. ఈ ముగ్గు మధ్యలో గొబ్బెమ్మలు 4 పెట్టామన్నమాట. తర్వాత నవధాన్యాలు, రేగుపళ్ళు, పూలు అన్నీ పెట్టాలి. సో ఇదే మా పెద్దమ్మ వాళ్ళ ఇంట్లో వేసిన ముగ్గు. నార్మల్గా ఫస్ట్ పైది వేసాను, కిందికి ఖాళీగా ఉందని అది వేసాను. అది వేయకుండా ఉంటేనే బాగుండేదని తర్వాత అనిపించింది. సో గొబ్బెమ్మలు కడపల మీద కూడా ఇలా పెడతారనమాట. రెండు ఇలా మొత్తం 6 పెడతారు కడపకి. ఇంకా నవధాన్యాలు, పూలు, రేవుపళ్ళు కూడా పెడతారు. తర్వాత పాలు పొంగించడానికి కింద వాటర్తో కడిగేసి ముగ్గు వేసి, తర్వాత 4 గొబ్బెమ్మలను ఇలా 4 పక్కల పెట్టి వైట్ దారంతో ఇలా చుట్టూతా 5 చుట్లు తిప్పాలి. ఈ గొబ్బెమ్మల దగ్గర పూలు, నవధాన్యాలు, రేగుపళ్ళు పెట్టాలి. తర్వాత ఆవు పేడతో చేసిన పిడకలతో పాలు పొంగించాలన్నమాట. పిడకల్ని కింద వేసి దానిపైన అగ్గి వేసి దానిపైన గురిగి పెట్టాలి. తర్వాత దాంట్లో ఆవు పాలు పోసి పాలు పొంగించాలి. పాలు పొంగగానే కొన్ని బియ్యం వేయాలన్నమాట. పాలు పొంగిస్తే ఇంటికి మంచిదని చెప్తారు. అందుకే ఎవ్రీ ఇయర్ సంక్రాంతి రోజు అందరూ ఇలా పాలు పొంగించుకుంటారు. చూసారు కదా ఎంత బాగా పొంగాయో. సో తర్వాత కొబ్బరికాయ కూడా కొడితే
ఈ కార్యక్రమం కూడా పూర్తయిపోతుంది. తర్వాత ఆ రోజు మేము చికెన్ బిర్యానీ చేసుకున్నాం, కానీ పని వాళ్ళు కూడా వస్తారనమాట. ఇద్దరు, వాళ్ళ కోసం చికెన్ వండుతున్నాను. వాళ్ళు ఈవినింగ్ వస్తారనమాట, అందుకని చికెన్ బిర్యానీ బాగుండదని, వాళ్ళు వచ్చిన టైం వరకు చల్లారిపోతుందని చికెన్ కర్రీ చేసాం వాళ్ళ కోసం. సో మా కోసమేమో ఇలా చికెన్ బిర్యానీ చేశాను. చికెన్కి మసాలాలు పట్టించి ఒక 2-3 అవర్స్ నాననిచ్చాను. తర్వాత రైస్ని 70% ఉడకనిచ్చి దానిపైన ఇలా వాటర్ రాకుండా పరుచుకోవాలి. తర్వాత ఫ్రైడ్ ఆనియన్స్, కొత్తిమీర తరుగు కూడా వేసుకొని 5 మినిట్స్ హై ఫ్లేమ్లో, 20 మినిట్స్ లో ఫ్లేమ్లో కుక్ చేసుకోవాలి. నేను 1/2 kg చికెన్కి 2 గ్లాసుల బియ్యం తీసుకొని వేసుకుంటున్నాను. అంటే 1/2 kg రైస్, 1/2 kg చికెన్ తీసుకున్నాను అన్నమాట. సో తర్వాత కుక్ అయిన తర్వాత కూడా 10 మినిట్స్ అలాగే వదిలేసి తర్వాత తినాలన్నమాట. సో చూసారు కదా, చాలా బాగా వచ్చింది బిర్యానీ కూడా. తర్వాత అందరం కలిసి తినేసాం. ఇంకా మా అమ్మ చికెన్ మటన్ ఏమీ తినదన్నమాట, అందుకని మాతో పాటు కూర్చోలేదు. వెజ్ చేసుకుంది, ఆలు కర్రీ ఇంకా రైస్ చేసుకొని తినేసింది అనమాట మాకు. సో తర్వాత ఈవినింగ్కి ఏమో ఇలా మిరపకాయ బజ్జీలు చేసింది. ఈ పిండిలో జస్ట్ ఉప్పు, సోడా వేసింది అంతే. కాస్త కారం, పసుపు వేసుకోవచ్చు కావాలనుకుంటే మీరు. మిరపకాయలని చీల్చి దాంట్లో ఉప్పు రాసింది అంతే. సో ఇదన్నమాట మిరపకాయల రెసిపీ అయిపోయింది. నెక్స్ట్ మా చిన్నోడి కోసం ఆలు బజ్జీ చేసింది అనమాట. ఆలూని ఇలా సన్నని స్లైసెస్గా చేసుకొని, తర్వాత దీనికోసం ఉప్పు, కారం, ధనియాల పొడి, సోడా కలిపిన పిండిలో ముంచి దాంట్లో వేసేసుకుంటే మన ఆలు బజ్జీ కూడా రెడీ అయిపోతుంది. సో తర్వాత ఈవినింగ్కి ఇవి తినేసిన తర్వాత రైస్ పట్టలేదు, ఇంకా అందరం కాస్త పెరుగన్నం తినేసి పడుకున్నాం. ఇంకా ఇదన్నమాట సంక్రాంతి వ్లాగ్. ఈ వ్లాగ్ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.